이번 주 베스트 차트 51위 후보곡은 서지효 씨의 술이 술이 술술 그리고 추가열 씨의 소풍 같은 인생입니다 자 그 전에 먼저 시상 하실 분을 먼저 소개해 드리죠 시상에는 실버 ITV 회장이신 엄녹한 님을 모셔보겠습니다 박수로 환영해 주십시오 큰 박수 부탁드릴게요 네 어서 오십시오 네 수고가 났습니다 네 감사합니다 이쪽으로 서시죠 발표할까요? 베스트 차트 51위 베스트 차트 51위는 서지효 씨의 술이 술술입니다 서지효 씨 베스트 차트 50 연극의 1위 서지효 씨 네 축하합니다 축하의 트로피 베스트 차트 50 연극의 1위 네 네 어이 엄동강 님 수고하셨습니다 네 자리에서 늦었습니다 앞으로 오시죠 어... 수리수리 술술 어때요? 이 노래 덕을 보고 있는지요? 처음에 노래 이 곡 딱 접했을 때는 제목이 조금... 네 너무 그냥 우스운 것 같기도 하고 자꾸 마술이라고 그러셔가지고 어... 네 수리수리 마술이라고 그러셔가지고 좀 걱정했는데 어... 가수는 역시 노래 따라가는 것 같아요 그래요? 이제는 긍정적인 노래를 하다 보니까 어... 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 정말 노래처럼 네 잘 풀려간 것 같습니다 네 네 혹시 시청자께 인사 한번 드리죠? 아... 너무 감사드립니다 벌써 노래한 지가 어... 꽤 됐네요 네 네 늘 이렇게 큰 사랑 받고 어... 또 힘과 에너지를 얻어서 또 열심히 활동할 수 있는 것 같고요 어... 특히나 베스트 차트 50에서 어... 또 당연히 또 저 말고 누가 받겠어요 네 아무튼 여러분들도 잘 풀리시고 저도 또 어... 신곡이 곧 나오거든요 네 그래서 열심히 또 준비해서 여러분께 인사드리도록 하겠습니다 고맙습니다 앞으로 또 큰 사랑을 받으시길 진심으로 바라고요 다시 한번 네네 소지혜 씨 노래 부탁드리면서 저희들부터 여기서 인사드려야죠 네네 함께해 주신 여러분 대단히 고맙습니다 소지혜 씨 부탁하겠습니다 네 저희들은 다음 주에 또 뵙겠습니다 대단히 감사합니다 당신 사랑 내 사랑을 두 가슴에 담아서 흔들어 흔들어 비비고 비비 감사합니다 안녕하세요 안녕하세요 네 슬슬슬슬슬슬슬 참 흘릴 거야 네 당신 사랑 내 사랑을 두 가슴에 담아서 흔들어 흔들어 비비고 비비고 맛있게 비비고 비비고 심파들어 비비고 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 기비 Ara wal 오오오오오오di 흔들어 흔들어 비비비비비면 잘 풀릴 거야 세상 모든 일이 술술술술 잘 풀릴 거야 우리들의 사랑도 잘 풀릴 거야 숨 숨 숨 잘 울릴 거야 숨 숨 숨 숨 숨 숨 숨 숨 숨 승승! 승승승승차 울릴 거야 안심 사랑 내 사랑을 두 가슴에 담아서 흔들어 흔들어 비빗고 비비고 건세도로 비빔면 세상 모든 일은 거짓말처럼 술술술술술 잘 풀릴 거야 술술술술술 가슴이 아파 눈물이 나는 날도 세상이 아파 몸살이 나고 당신과 내가 마음을 기대고 흔들어 흔들어 빙빙뿌비빙뿌면 잘 풀릴 거야 세상 모든 일이 술술술술술 잘 풀릴 거야 술술술술술 잘 풀릴 거야 우리들의 사랑도 잘 풀릴 거야 술술술술술 잘 풀릴 거야 수리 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 두 손에 내 곰팡 제도로 빙빙 수리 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 Thank you!